สังวรศีลังที่รัก ญาติโยมรู้จัก เจ้าสำนักแห่งวัดสายมูล ตำบลแม่กะ สันป่าตองถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มูลคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอย ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาพบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 20 เดือนกุมภาพันธ์ พุทธศักราช 2566 ซึ่งก็ตรงกับขึ้น 1 ค่ำ เดือน 6 เดือน 6 เหนือ เดือน 6 ออกมาแล้วเน่อ พวกศรัทธาญาติโยมทั้งหลาย เดือน 6 เป๋นวันแฮม 15 วันก็เป๋นวันเดือน 6 เป็ง เป๋นวันมาฆบูชา เป๋นวันสำคัญตางพระพุทธศาสนา ถือว่าเดือนกุมภาเนี้ย เป๋นวัน เป๋นเดือนแห่งมาฆะ วันตี้ 4 วันตี้ 4 มีนา วันตี้ 4 มีนา เป๋นวันเดือนเป็ง เพราะว่าต๋ามปกตินี้จะเป๋นวันเดือน 5 เป็งเน่อ ปอกศรัทธา บางท่านบางคนอาจจะงง เอ๊ะ เมื่อก่อนนี่ปี๋วันมาฆบูชานี่ตรงกับเดือน 5 เป็ง แต่โดยเฉพาะปี๋นี้จะมีอธิกมาส คือเดือน 10 สองเตื้อ เดือน 10 สองเตื้อนี่ 4 ปี๋จะมีครั้งหนึ่ง ปอกศรัทธาญาติโยมทั้งหลาย 4 ปี๋ ปี๋นี้ครบ 4 ปี๋ จะมีเดือน 10 สองเตื้อ แสดงว่าเดือนเมืองปี๋นี้จะมีอยู่ 13 เดือนเน่อ มีเดือน 1 เดือน 2 ต๋ามปกติ แล้วก็จะมีเดือน 10 สองเตื้อ ภาคกลางเปิ้นฮ้องว่าเดือน 8 สองหน สองเตื้อ เมืองเหนือเฮาเรียกว่าเดือน 10 สองเตื้อ เมื่อมีก๋านอธิกมาส เมื่อมีเดือน 10 สองครั้งอย่างอี้ วันสำคัญสำคัญก็เลื่อนไป วันมาฆบูชาปกติเป๋นเดือน 5 ก็จะก๋ายเป๋นเดือน 6 วันวิสาขบูชาปกติจะเป๋นเดือน 8 เป็ง ก็เลื่อนไปเป๋นเดือน 9 เป็ง วันเข้าพรรษาเดือน 10 แรกก็จะ จะเลื่อนไปเป๋นเดือน 10 หลัง นี่ ป้อออกศรัทธาญาติโยมตังหลาย จงสังเกตตวยเน่อ โดยเฉพาะปี๋นี้ แหม 4 ปี๋ไปหน้าก็จะเอี้ยะ 4 ปี๋มีครั้งนึ่ง จะมีเดือนซ้ำกั๋นครั้งนึ่ง รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ แล้วก็ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ต้านผู้อำนวยก๋าน ต้านพระครูอภิวัฒนวิกรม ต้านก็ส่งไปต๋ามอินเทอร์เน็ต แล้วก็มีสถานีหลายๆ ตี้ หลายๆ แห่งตี้ป้อออกศรัทธาญาติโยมได้รับฟังอยู่ ณ ขณะนี้ เปิ้นก็มีจิตเป๋นกุศล ได้เสียสละอันมีค่าของสถานีเปิ้น ได้นำเอาพระธรรมเตสนาของพระคุณเจ้าทุกรายก๋านไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ได้รับฟังอยู่ตี้บ้านตี้จองอย่างสะดวกสบาย ก็ต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน ตี้ได้มีส่วนร่วมในก๋านนำเอารายก๋านนี้ไปออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมตังหลาย เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่เจ้าหน้าตี้ทุกท่าน เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมผู้ฟังทุกท่านทุกคน อาตมาได้นำเอารายก๋านมรดกธรรมกำเมือง เป๋นธรรมจาดก ตี้เตสน์อยู่ ณ ช่วงนี้ก็คือมโนราปิ่นแก้ว มโนราปิ่นแก้วได้ดำเนิน ได้เตสน์เตสนามาจ๋นมาเถิงต๋อนตี้ 13 แล้ว ป้อออกศรัทธาญาติโยมตังหลาย วันนี้มาเถิงต๋อนตี้ 13 ก่อนตี้จะเตสน์เตสนาต๋อนตี้ 13 จะขอทบทวนในต๋อนตี้ 12 ตี้ได้เตสน์เตสนาไปเมื่อวันจันทร์ตี้แล้ว เปื้อหื้อได้รับฟังเนื้อเรื่องต่อเนื่องกั๋นมา หลังจากตี้เจ้าสุทธกุมารได้จวนนายพราน นายพรานป่าเนี่ย เมื่อก่อนเอานางมโนราปิ่นแก้วไปถวายโล ไปถวายลูกของพญาเจ้าเมือง คือสุทธกุมารนี่แหละ บัดเดี๋ยวนี้มโนราได้หายไป ก็ปิ๊กไปจวนนายพรานผู้ตี้ได้นำเอาไปถวาย ว่านายพรานนี่คงจะฮู้ตี้อยู่ของนางมโนรา เมื่อไปปะกับนายพราน นายพรานก็บ่ฮู้เหมือนกั๋นนะ เพราะว่าไปจับยับเอาตี้หนองน้ำเนี่ย ไปก้องเอาตี้หนองน้ำ นายพรานก็บอกว่าคนตี้ฮู้ดีตี้สุดนั้นก็คือป้อพระฤๅษี ดังนั้น เจ้าสุทธกุมารหน่อโพธิสัตว์เจ้าก็ได้ไปจวนนายพรานเนี่ยไปส่งตี้ป้อพระฤๅษี ฮู้ตี้อยู่ของป้อพระฤๅษี หน่อโพธิสัตว์เจ้าเข้าไปหาป้อพระฤๅษี อู้จ๋ากั๋นได้ความ ป้อพระฤๅษีก็บอกว่า เออ บ่กี่วันนี่นะ บ่กี่วันเนี่ย นางมโนราก็ยังมาพักนี่อยู่นะ นางมโนราคือกู้ครองของเจ้า ได้มาพักพาอาศัยตี้นี่ แกก็ได้บอกว่า โอ้ ขอ บ่าเดี่ยวเนี่ย สามีของเจ้าเนี่ยได้ออกศึกสงคราม คือสุทธกุมาร แกมีความเป๋นห่วงยังสามี มีความฮัก มีความอาลัยสามีของต๋น ป้อพระฤๅษีก็ได้บอกกล่าวหื้อหน่อโพธิสัตว์เจ้าฟังแล้ว ป้อพระฤๅษีก็ได้มอบผ้ากำปนกับแหวนวิเศษ ตี้นางมโนราได้ฝากไว้แล้ว ว่านางมโนราได้ฝากกับป้อพระฤๅษีว่า เอ้า วันหน้าวันต๋า หากมีสามีของเจ้านี่คือเจ้าสุทธกุมารเดินตางผ่านมาตางนี้ก็ดี ถ้าเดินตางมาหาป้อพระฤๅษี ขอเอาเนี่ยฝากหื้อแก่ต้าน ว่าข้าพเจ้าได้ฝากไว้ อี้เนาะ พจน์มารอดขอมอบสิ่งของนี้หื้อแก่สุทธกุมารเน่อ เมื่อเจ้าสุทธกุมารได้รับของฝากตี้นางมโนราฝากป้อพระฤๅษีไว้ เจ้าก็ยิ่งกึ๊ด ยิ่งกึ๊ดเถิงนางมโนรา โอ้ ต้านก็มีน้ำจิตน้ำใจ๋ สองคนเนี่ยเกยร่วมบุญร่วมกุศลตวยกั๋นมาหลายเจ้นหลายจาติ เลยละกั๋นบ่ได้ มีความฮัก มีความผูกพันกั๋น เพราะต่างคนต่างมีสัจจะ มีศีล มีธรรม เป๋นคนมีความฮักความผูกพันข้ามภพข้ามจาติ ปอกศรัทธาญาติโยมตังหลาย เป๋นความฮักอมตะ ก็ด้วยบุญปารมีตี้ได้สร้างร่วมกั๋นมาในภพก่อนจาติก่อนอย่างบริสุทธิ์ จึงเป๋นอารักษ์ตี้อมตะ เถิงจะอยู่ไก๋อย่างใดสุดหูสุดต๋า ไปยากลำบากหยังก็ต้องออกติดต๋ามไป ด้วยวิบากกรรมตี้ได้สร้างร่วมกั๋นมาในภพก่อนจาติก่อน ปอกศรัทธาญาติโยมตังหลาย เรื่องราวของนางมโนราปิ่นแก้ว ต๋อนตี้ 12 ก็จบลงเพียงแค่นั้น วันนี้เอามาสดับฮับฟังพระธรรมเตสนาเรื่องมโนราปิ่นแก้ว ต๋อนตี้ 13 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอาสืบต่อเต้าตวย ตะถา มหากัมมัง โพธิสัตโต วะนัง คันตวานัง อะทาสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มาพร้อมเฝ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตะถา มหากัมมัง โพธิสัตโต ดังนี้เป๋นเก๊าสืบต่อเต้าตวยไป ตะถา ในกาละนั้น พระตี้ไหว้มุนีก๋ำยังมี จักจ่องหื้อเตียวฮ้องตรงขวาง เปื้อไปหานางยอดซอย อันเป๋นกู้ฮ้อยมโนรา ดันดงนาป่าไม้ ข้ามป่าไม้ดงดอน กันค่ำตี้ไหนก็นอนยั้งจอด กันแจ้งรอดก็ผายผ่านได้ 7 วัน 7 เดือน วันคบไขว่ก็ปะใส่ยักขา มีก๋ายาบ่เศร้า ตั๋วสูงเต้าต้นตาล มีหนังยานเถิบทอ ตั๋วเป๋นเบ้อเป๋นลาย เขี้ยวคมผายป๊นปาก มีต๋าหากมะมาบ ขนยายาบเต๋มตั๋ว ปูนดีกั๋วแต่เล้า ผมยาวเปียงเข่าหุยใหญ่ ยักษ์ดงไพรบาปใบ้หันเจ้าหน่อไท้เตียวมา ก็หล่อใส่ไปหาบ่จ๊า หมายจักคว้าเอามากิ๋น หน่อมุนินน้อยนาฏรีบไววาดถอยหน กันตั้งสติตูนได้แล้ว กึ๊ดเถิงป้อแก้วพระศรี อันไขวาตีสั่งไว้ว่า กันหันยักษ์ใหญ่ดงตัน จุ่งเร็วปันอย่าจ๊า หื้อเอาธนูก้ายิงไป หน่อหอใจ๋กึ๊ดแล้วก็เอาธนูแก้วติบเตศ ยิงยักษ์เผตกุมภาร ลูกศรผ่านไววาดขึ้นอากาศไปบน พัดเวียนวนเข้าใส่ถูกยักษ์ใหญ่ดงหนา ยักษ์ปาลาฮาวหาดก็ล้มนอนปาดน้ำแม่ใหญ่ เป๋นขัวไต่ข้ามนที หน่อมุนียอดซอยก็ได้ไต่ยักษ์ถอยตรงไป ข้ามน้ำไปบ่จ๊า รอดฝั่งหน้าบัดเดียว ตางดงเขียวป่าไม้ ยากแต๊ไส้เหลือหลาย อันตรายหลายแหล่ มีจุแง่อาณา ดังนางมโนรานาฏไท้จ๋าสั่งไว้จุประก๋านแลนา โจ ตกะ แม้นมีผู้มาใค่ฮู้ว่าเจ้ากิ๋นกู้พุทธา มีวิบากสังจาแต่ก่อนมา ไล่ต้อนต่อตำอยู่หอคำกว้างใหญ่ ก็สุขดีใฝ่เจยบานยังดงดาน ยังดงดานป่าเศร้า เซาะหาหน่อเนาเตวี ได้เครื่องขี่หลายแหล่ บ่เว้นแว่คืนวานนาแลนา วิสัชนาผู้จักมากล่าวจี๊ หื้อแม่นตี้ต๋ามธรรม ควรไขกำบอกกล่าว หื้อฮู้ข่าวต๋ามมี ว่าเมื่อหลายพันปี๋ล่วงแล้ว เจ้าหน่อแก้วสุทธกุมาร เกิดเป๋นนายพรานป่าไม้ แอ่วเซาะไซ้แสวงหา ยังสัตว์นานามวลหมู่อันมีอยู่ดงดาน วันนึ่งนายพรานหยาบจ๊าออกสอดล่าดงดาน ก็ไปหันยังนกยูงคำตั๋วปู้ อันเป๋นกู้ผัวเมียร้องเสียงเสียอยู่ข้างตี้ขวงกว้างเขรี นกยูงมีขนงามดี เป๋นสร้อยพราหมณ์ใจ๋ถ่อยนั้นเล่า ก้อยลี้เข้าไปหาก้องเอามาบ่จ๊า ได้นกยูงตั๋วปู้มาสู่เรือนต๋น เอานกไพรสนขังไว้ในกรงใหญ่โขงคำ เอาน้ำตำข้าวป้อนนกก็บ่ห่อนจักกิ๋น ก็เป๋นอาจิณกำเจ๊า ด่าจะเข้าเมื่อมอน อันว่านกดงดอนตั๋วปู้คะนิงอยู่ในใจ๋ว่าเป๋นจั้นใดนั้นเล่า คนหนุ่มเฒ่าหญิงจาย มีใจ๋หมายกล้าหยาบกระตำบาปนานา เอาสัตว์มาขังไว้ เอาน้ำใส่ข้าวปั้น จักหื้อมันนั้นเล่าได้กิ๋นข้าวและน้ำ หื้อมันพร่ำเจยบาน ตี้แต๊เป๋นก๋านทรมานหลายหลาก ได้ลำบากเคืองขี เอาอยู่ดีๆ ก๋างป่าถูกฝนแสนหาเปียะหำ ดีกว่าอยู่ในโขงคำแต๊ไซร้ อันตุ๊กข์ไหม้คืนวัน นกดงดานตั๋วปู้กึ๊ดใจ๋อยู่ไปมาว่า เมื่อเฮาเมื่อใดราจา เมื่อใดราจาเหล่านี้จักป๊นตี้โขงขัง ไปอยู่ยังป่าเศร้า ไปหาลูกเต้าและเมียแปงนั้นจา อันว่านกยูงคำนั้นไซร้ ถูกนายพรานป่าไม้เอามาขังไว้ น้ำต๋าปางอาบย้อย ย้อนใจ๋จ่องห้อยเมียมันได้ 7 วันเป๋นมอก นายพรานกึ๊ดออกสอดฮู้ ก็นำไปสู่ดงดำ เอานกยูงคำนั้นเล่าไปป่อยตี้เก่าเดิมตี้ แล้วก็รีบหนีปิ๊กคืนสู่ในตี้อยู่แห่งต๋น อันว่านายพรานดงหนานั้นไซร้ ต๋ายแล้วไปเกิดใหม่หลายตี้หลายหน โดยบุญกุศลตี้ได้สร้าง บาปบ่ร้างหายหนี เกิดเป๋นหน่อมุนีในจาตินี้ บาปนกจี๊จักลาก ก็หื้อได้พรากเมียต๋น กังวลเซาะไซ้ต๋ามป่าไม้ดงหนา เพื่อแสวงหาล่าสอดหายังยอดเตวี ตุ๊กข์เคืองขีเอาไม้บ่เว้นไว้คืนวันนาแลนา ตัสมาเหตุนั้นไซร้ คนลูกใต้ญิงจาย จุ่งคะนิงหมายสอดฮู้ว่า อย่าจื้นสู้ตังบาป หลีกเว้นกำหยาบมัวดำ ดังองค์คำตี้ไว้สอนสั่งไว้เมินมา ว่ากำนานามากน้อย เต้าป๋ายก้อยป๋ายมือ อย่าถือตือลื่นเล่น หื้อหลีกเว้นเสียไก๋ ศีลห้าใสสะอาด อย่าประมาทรักษา ศีลจักปาหื้อได้สุข โลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า สุขแหล่งหล้าในเนรปานแลนา ตะตา ในกาละนั้น บรมโพธิสัตว์เจ้าบุญหนา กัญญักขามวยมอด ลุ่นอาลุ่มล้มนอดตี๋นขัว ก็ไต่ต๋ามตั๋วยักษ์กากั๋นไปรอดฝั่งกำนาดงไพร ก็รีบเตียวไปจะใจ๊ ก็ไปปะใส่ปงหวาย หวายหนามคมหลายยอซ้อง บ่มีจ้องตังใด จักเตียวไปรอดได้ เจ้าหน่อไท้พุทธา ตุ๊กข์นำหนาแต่เล่า อดกั้นข้าวอยากน้ำ ต๋าวันต่ำจ่อยวอย จักลับดอยต่ำไต้ สัตว์น้อยใหญ่ดงตัน ต่างก็ปากั๋นร่ำร้อง เสียงมีก้องปูนกั๋ว ฟ้าดำมัวมืดเศร้า ลมปั๊ดเอากวัดไกว่ ฝนเม็ดใสหาใหญ่ ตกลงไขว่ดงนา ลมปั๊ดมาบ่ขาด หนาวขนาดหนาหนาม ก๋างดงดำท้องเถื่อน บ่มีเปื้อนเตียวดาย เจ้าบุญผายหน่อเนา ดั้นป่าเศร้าดงไพร ก้อยเตียวไปจะใจ๊ ก็ไปหันใส่ไม้สูง ไม้นั้นสูงดังจักกุงฟ้า เจ้าหน่อหล้าบ่จ๊าผายผาน เกาะกำหวันไปสู่ ขึ้นไปอยู่ง่าไม้ แล้วเจ้าหน่อไท้บุญหนา ก็พิจารณาตั๋วเก่าว่า เฮานี่เล่าบัดนี้ ตกอยู่ตี้ก๋างป่ากว้าง แดนป่าจ๊างเสือหมี อันตรายมีจุดาน ปูนดีสะต้านโพยภัย ย้อนมีใจ๋ใฝ่ฮอย ฮักยังนางอ่อนน้อยนารี จึงเคืองขีดังนี้ ตุ๊กข์ลำตี้ขีขมละสอง อุดมป้อแม่อันเฒ่าแก่ โรยแรงเตียวบ่แข็งดังเก่า ตี้อยู่เฝ้าปุรี แล้วเจ้าบุญมีหน่อไท้ ก็ยอมือไหว้ปิต๋า ตังบุญหนาแม่เจ้า จ๋าบอกเล่าหลายประก๋าน ว่าลูกได้ตุ๊กข์ผานเอาไม้ ตี้ก๋างป่าไม้ดงรี ขออัญเจิญบุญคุณของป้อของแม่ ได้มาแผ่จวบก้ำ หื้อล่วงล้ำอันตราย ได้ข้ามดงหวายใหญ่กว้าง แดนหมู่จ๊างเสือหมี เปื้อไปหาเตวีหน่อหล้า อย่าได้จ๊าสับปัน หน่อจั๋นยอดซอย รินำต้อยหลายประก๋าน อันว่าดงดานป่าใหญ่ หนาวสะต้านไขว่เย็นวอย ผีอี่กอยปลุกกะลง ร้องจุลงดงนา หน่อพุทธาหนุ่มนาว ก็เตียวไต่เต้าดงไพร หนตางไก๋บ่โหด หลายร้อยโยชน์กะนานา แต๊ดีหลีอิดอ่อนมีบ่น้อย นอนแล้วก็ม้อยหลับไป ก็มีหั้นแลนา ตัสมิง คะเน ในขณะนั้นยังมีนกใหญ่ผู้แม่ตั๋วใหญ่แต๊เต้าจ๊าง ลูกกล่าวอ้างว่านกหัสดีลิงค์ ตั๋วมีงวงติ่งตวงต๊อง บินมาจอดอยู่สร้างตี้ง่าไม้กว้างรังมัน หน่อจอมธรรมยอดซอย พ่งหลับมาม้อยหลับไป ตกใจ๋สะดุ้งตื่นลุกขึ้นนั่งมืนต๋า ได้ยินสกุณานกตั๋วปู้จ๋ากล่าวอู้เมียมาน ว่ารอดเถิงวันพุ่งเจ๊า เฮานี้เล่าสองขาจักไปหาอาหารตี้ใด อันจักได้มากิ๋น เป๋นวันพระวันศีลพุ่งเจ๊า สัตว์ป่าเศร้าดงนา เกยเป๋นอาหารแต๊ไท้ เฮาก็ฆ่าบ่ได้แต๊ดีหลี เหตุว่าเฮามีศีลห้า สูจุ่งกว่าคะนิงใน ว่าจักเยียะฉันใดนั้นไส้ อันจักหื้อได้อาหาร นกดงดานตั๋วแม่ก็กล่าวแก้แก้ไขจ๋าว่า ดังได้ยินมานี้เล่า ยังมีพญาเจ้าต๋นอุกอาจ อยู่เขาไกรราชคีรี ลูกสาวมีน้อยอ่อนไปสู่บ่อนเมืองคน ได้บินหนปิ๊กคืนสู่ยังตี้อยู่ปุรี ต๋ามประเพณีแต่ไท้เปิ้นไขบอกไว้เมินมา ว่ากันผู้ใดนาไปสู่ในตี้อยู่เมืองคน จักต้องจำระต๋นบ่ขาด หื้อสะอาดหมดใส แม้นผู้ใดดื้อด้านหรือขี้คร้านเหลือกำ บ่กระตำแล้วไส้ จักมีโต้ษใหญ่เถิงต๋าย เขาจักหมายบ่จ๊าเอาไปฆ่าฟันคอ ส่วนนางสบหนอลางามเงินฟ้า คือนางมโนรา กันขัดก๋ายาเมียนแล้ว จักหื้อนั่งแต้นแก้วตูนขวัญ กัน 7 วันครบควาย จักมีมหรสพใหญ่เจียงคาน มีอาหารข้าวน้ำสัพพะพร่ำจุอันอัน ควรปากั๋นอย่าจ๊าบินข้ามป่าไปสู่ ยังตี้อยู่ปุรี อันเต้าผู้มียศอาจ จักหื้ออามาตย์ตังต๋าตังเสนาน้อยใหญ่ เอาเป็ดไก่วัวควาย เป๋นเครื่องบริกรรมหลายหลากมวลมาก ปาปริจาคเตตาน มีอาหารบ่ไร้ เหล้ากิ๋นเสี้ยงไส้ยาวไป นกดงไพรตังกู้หากกล่าวอู้จ๋ากั๋น ต่างก็เล็งหันเป๋นแก่น อู้ตัดแม่นกั๋นดีก็มีหั้นแลนา ตังสุตวามหาสัตโต อันว่าพระมหาสัตว์เจ้าหน่อมุนี ผู้นั่งอยู่ดีง่าไม้ ก็ได้ยินใส่นกอู้จ๋ากั๋น กึ๊ดหันตันสอดฮู้ว่า หากเฮาไปอยู่ลี้ซ่อนในต๊องบ่อนสกุณนา นกจักปาเฮานี้ไปสู่ตี้เวียงใจ๋ ไปหาสายใจ๋ยอดซอยงามจื้นจ้อยมโนรา หน่อพุทธากึ๊ดแล้วก็มีใจ๋ผ่องแผ้วเจยบาน ก็ก้อยก๋านเยาะหย่องเข้าไปหว่างจ้องเก๊าปีก หลบเว้นฝีกไปสู่ในตี้อยู่ต๊องของนกมาร แล้วก็เกาะกำพันไว้หื้อมั่นนั่งอยู่หั้นบัดเดียวก็มีหั้นแลนา ปุณณทิวาเส กันรอดวันรุ่นรุ่งเจ๊า นกป่าเศร้าหัสดีก็บินหนีบ่จ๊า ล่วงข้ามป่าปงหวาย บินผ่านผายจะใจ๊ ข้ามป่าไม้ดงตัน ข้ามดอยจันทน์ป่ากว้าง ข้ามต้าต้างนาที นกหัสดีลิงตังกู้ เต้าบินอยู่ปายบน ไปด้วยลวงหนอากาศ หมายไปสู่เมืองไกรราชคีรี ส่วนหน่อมุนีกินกู้ อันนั่งอยู่แห่งห้อง ปีติปื้นต๊องสกุณนาของนกก็บ่เววาไหวหวั่น เต้ากำไว้หื้อมั่นฉันดี นกหัสดีนั้นไส้บินจะใจ๊ไปจอดต่อเต้ารอดแดนเมือง แห่งเต้าบุญเรืองยศอาจ ป้อนางน้อยนาฏมโนราสกุณาตังกู้ก็เหินลงสู่บ่อจ๊า ตี้ริมต้าวังทาน หน่อโพธิญาณเจิ่งเจ้า กันนกป่าเศร้ายังจอดก็รีบรอดเร็วไว รีบหนีไปบ่จ๊า เข้าซ่อนไปป่าคุ้มหนาก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงต๊าวเจ้าอุทุมปราชา กั๋นฮู้ว่านางมโนรามารอด เวียงแก้วยอดปุรี ก็ไขว่าตี้บอกเล่าหื้ออามาตย์เก๊าต่างๆ หาสลามาไว้วาด หื้อแป๋งผาสาทหอขวาง เปื้อหื้อนางอ่อนน้อยได้อยู่ผาสาทซ้อยผางกา ดังไขมาล่วงแล้ว กั๋นผาสาทแก้วบัวระมวลเสร็จเรียบร้อย กาละควรมาไขว้ ต๊าวยศใหญ่หอดใจ๋ ก็จะไขโอกาสเรียกอามาตย์ตังต๋นตังริพลมวลหมู่มาพร้อมอยู่โรงก๋าน กั๋นพร้อมกั๋นดีแล้ว ต๊าวต๋นแก้วผาบปารา ก็ไขกิริยาบอกเล่าหื้อฮู้เก๊าความใน ว่าต่อนี้ไปไปหน้าบ่เนิ่นจ๊า 7 วันจักมีงานกั๋นอันใหญ่ จุ่งบอกไพร่ไปประจา เหตุนางมโนราอ่อนน้อย พรานใจ๋ถ่อยไพศาลปาบ ปาไปเมืองคนโลกลา เมินใจ๋จ๊านำนา บัดนี้นาลูกแก้ว อันจื้อว่ามโนรามารอดแล้วตี้ปุรีประเวณี แต่ไท้ได้สืบไว้ข้าจะไข ว่ากั๋นคนว่ากั๋นผู้ใดไปสู่ในตี้อยู่เมืองมนุษย์เมืองคน ได้ปิ๊กหนมารอดเวียงแก้วยอดราชธานี ต้องขัดสีอาบน้ำชำระพร่ำต๋นตั๋ว ตั้งแต่หัวพับไขว้นุ่งผ้าใหม่ขาวใส อันว่าสายใจ๋หนอหนาว เป๋นลูกเต้าธิดาจากอุสาภิเษกอดิเรกต๋นขวัญ หื้ออยู่หอจันทร์หลังใหม่ ต๊าวยศใหญ่หอใจ๋ยังจะไขโอกาส หื้ออามาตย์ต่างต๋ารีบดังดา ตกแต่งพับจูแห่งราชธานี หื้อนารีสาวน้อยงามจื้นจ้อยโสภา ไปตักน้ำมาอย่าจ๊าตี้ต้าน้ำวังทาน เปื้อหื้อบัวบานลูกหล้า จำระกว่ากายาก็มีหั้นแลนา ปุณณติวเส กั๋นรอดวันลุนรุ่งเจ๊า อามาตย์เก๊าเตียมใจ๋ก็จะไขกล่าวถ้อย หื้อสาวน้อยนารี ผู้งามดีมวลหมู่ เอาน้ำมาสู่หอโขง เปื้ออาบชำระหน่อเนา งามบ่เศร้ามโนรา จุมกัญญาใหญ่น้อย ต่างไหลหลั่งถ้อยใหญ่ๆ แบกไหคำไปตักน้ำมาสู่พร่ำหอจาน ผัดเปลี่ยนกั๋นไปจะใจ๊ ส่วนเจ้าหน่อไท้พุทธาอันนำหน้า ลี้ซ่อนอยู่ในบ่อนเฟยบัง ได้ยินยังสาวน้อยหากกล่าวถ้อยจากั๋น เสียงเนืองนั้นจะเศร้าว่า สูจงฟ้าวเร็วไว ตักน้ำไปอย่าจ๊า หื้อนางหน่อรามโนรา อาบก๋ายาหมดไขว้ หื้อเคราะห์ใหญ่อุบาทว์ ได้ก้อยกาดหายโหน หากมาวนเนิ่นจ๊า เยียวฟ้าผ่าคิ้วโคตร จักมีโต้ษเถิงต๋าย กัญญากัญญาหลายมวลหมู่ หากกล่าวอู้จากั๋น หน่อตะรงธรรมยอดซอย ก็ได้ยินสาวน้อยจาไข ขะนิงในฮู้รอดว่านางแก้วยอดจายา เตี้ยงจักมาอยู่แล้วในผาสาทแก้วหอใจ๋ จากเยียะฉันใดนั้นไส้ หื้อนางนาฏไท้ได้ฮู้ว่าเฮามาอยู่ปุรี หน่อมุนีเจื้องเจ้าก็ก้มเกล้าอธิษฐาน จ๋าวอนวานโอกาสเถิงต๊าวราชเมืองบนว่า สาธุ สาธุ พลโอ เตวะสังขายโย ฟังดูราเตพเต๊าอันอยู่ดันดาวโลกา เตวดามวลหมู่อินตาอยู่โขงสวรรค์ จุ่งปากั๋นฟังถ้อยอันข้าหม่อนน้อยจะไข ผิว่านางไก่จัดแล้วนางหน่อแก้วมโนรา กันข้านี้นาน้อยนาฏได้ใส่บาตรตวยกั๋น ผละบุญตันผ่องแผ้วบ่กัดแก้วหายหนี แม้นว่ามีแล้วไส้ ขอหื้อนางนาฏไท้กัญญา อันพ่งมาตักน้ำ อย่ายอพร่ำแป๊ได้ กันเจ้าหน่อไท้ตะรงญาณ อธิษฐานเมี้ยนขอดก็ยังจอดอยู่ท่า ตี้คุ้มหญ้าเดิมตี้ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า แม่ญิงหนุ่มเนากัญญา อันปากั๋นมาตักน้ำ เปลี่ยนกั๋นพร่ำใหญ่ๆ คือกั๋นว่าคนใดไปรอดแล้วตี้ผาสาทแก้วผังกา คนนึ่งนาก็มารอดมาสู่ในตี้อยู่ ณ ตี้ ยังมีกินนารีนางนึ่งใส่ พ่งตักน้ำใส่ยังไห กันจักยกใส่ยินยาก เป๋นตี้ลำบากเหลือใจ๋ นางก็ยกซ้ำหลายตี้หลายหน บ่ฮู้ต๋นจักแป๊ เยียะว่านักๆ แก่นำหนา เหงื่อจ๋นปอย้อยอาบเย็นนา กึ๊ดข้าค่อยในใจ๋ว่า กันเฮาไปเนิ่นจ๊า จักมีโต้ษกว่าเถิงต๋าย นางก็ผันผายไปไขว่ ผ่อเหนือผ่อใต้ไปมา ก็หันหน่อพุทธาหนุ่มเนาอยู่ตี้ปื๊นเก๊าไม้ไม้หิน ก็ได้ยินยื่นสู่รีบไปสู่บัดเดียวแล้ว จะเหลียวก่ายถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราเจ้ากุมารเอ๋ย หน่อเนาข้าขอเปิ้งเจ้าบุญหนา ได้เมตต๋าจ้วยก้ำยกน้ำพร่ำใส่บ่า หื้อผู้ข้าเร็วไวเด็ดเตอ เมื่อนั้นมหาสัตว์เจ้าบุญหนาแกล้งถามกัญญาอ่อนน้อยว่า ดูรานางยอดสร้อยญิงราม ลักษณะงามใจ๋จ๊า จักเอาน้ำไปตี้ไหน เป๋นฉันใดนั้นเล่า แม่ญิงหนุ่มเนาหนานำ มีไหคำจุผู้เตียวมาสู่ต้าน้ำ ตักน้ำพร่ำเป๋นสาย เตียวหยัดย้ายเป๋นถ้อย มีงานใหญ่น้อยสั่งจา ขอใค่จากล่าวจี๊หื้อฮู้ตี้ต๋ามมีเด็ดเตอ นางกินนารีนัดน้อย โอกาสใค่จะบอกหน่อพุทธาเจืองเจ้าตั้งแต่เก๊าสุดปาย ด้วยปริยายบ่น้อยได้ฮู้ตี้ถ้อยจุประก๋าน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังมโนราปิ่นแก้วผูกตี้ 13 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องมโนราปิ่นแก้ว ตอนตี้ 13 ก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมทั้งหลาย ก็ขอขอบคุณอนุโมทนา ต่อศรัทธาตี้ได้มาร่วมฟังทางเฟซทั้งหลาย ก็มีสาระผาแดงหนองผำ กัญญารัตน์ กันมา กัญญารัตน์ อินทามาละ อำพรโลหะ มีพ่อประเสริฐ เยาวยำ จิรพันธ์ หมู่ป้อ แม่เดือนเพ็ญ ทิมวาง แม่สลินทิพย์ บุญเลิศ แม่สายฝน จันทร์กุณะ ขอขอบคุณอนุโมทนา ตี้มาชมตางเฟซตางไลน์ มอดอกล้านนา ก็ต้องขอขอบคุณตวยตี้ได้ทักทายมาตางเฟซตางไลน์ ปอกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์เตสนาไป ในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้หน่อโพธิสัตว์เจ้าสุทธกุมาร ได้ออกติดต๋ามยังไปนางมโนรา ซึ่งเป๋นคู่ครองของตนตี้ได้หนีไปในต๋อนตี้เจ้าสุทธกุมารออกศึกสงคราม นางมโนราจะถูกป้อเอาไปปู๋จายานะ นางก็อยู่บ่ได้ละ ต้องหนี อยู่ๆ จะเอาตั๋วเองไปฆ่าบ่ได้ บ่มีโต้ษบ่มีภัยหยัง จู่ๆ จะเอาไปปู๋จายัน ต๋ามความโง่เขลาของปู่พราหมณ์ตี้ไปยุยง ปุโรหิตไปยุยงป้อพญา หื้อฆ่านางมโนรา เข้าป่าเข้าดงไปหลายมื้อหลายวัน ค่ำตี้ไหนนอนหั้น ขณะเดินทาง ปอกศรัทธาญาติโยมตังหลาย ไปปะใส่ยักษ์ใหญ่ โอ้ สูงเต้าต้นตาล นึกเถิงสิ่งศักดิ์สิทธิ์ของป้อพระฤๅษี นั่นก็คือธนู เอาธนูออกมายิงพญายักษ์ พญายักษ์ล้มต๋าย ล้มต๋ายขวางแม่น้ำ เจ้าก็เดินข้าม เอายักษ์มาเป๋นขัวเดินข้าม เดินข้ามไปยังต้าฝั่งตางปู๊น ข้ามไปโดยง่าย เหตุตี้สุทธกุมาร หน่อโพธิสัตว์เจ้าได้ปัดได้พรากจากภรรยาของต๋นนี่แหละ สาเหตุมันมีนะ ปอกศรัทธาญาติโยมตังหลาย ตี้หน่อโพธิสัตว์เจ้า เถิงจะมีบุญญาปารมีในต๋อนปัจจุบันก็ต๋าม กรรมเก่าก็ยังมี เหตุตี้สุทธกุมารได้ปัดได้พรากนางมโนรา ก็ด้วยวิบากกรรมอัน ก็เพราะต้านได้ก่อกรรมก่อเวรไว้ในจาติหนหลัง มีจาติจาตินึ่ง หน่อโพธิสัตว์เจ้าเนี่ย ได้เกิดมาเป๋นนายพราน นายพรานก็มีอาชีพของมันเนาะ เข้าป่าเข้าดง เปื้อหาสัตว์ หาสิ่งมาเป๋นอาหารเป๋นวันๆ ไป วันนึ่งนายพรานไปหันใส่นกยูงสองผัวเมียเนี่ย สองผัวเมีย อู้ งาม งามแต๊ๆ นกยูง โดยเฉพาะตั๋วปู๊เนี่ย อู้ ขนมันงาม นายพรานก็ย่องย่องไปในป่าคุ้ม ไปจับยับเอานกยูงตั๋วปู๊มา ตี้ก่ำลังหากิ๋นกับคู่ครองของตนเอง นายพรานก็ได้จับยับเอามา เอาเจื้อกก้องคอมาได้ แล้วก็เอามาเลี้ยงไว้ เอาข้าวเอาน้ำหื้อกิ๋น นกก็บ่กิ๋น นกยูงกึ๊ดหาเมีย กึ๊ดหาคู่ครองของตนเอง เอาน้ำเอาข้าวอย่างดีมาหื้อกิ๋น ก็บ่กิ๋น นกเศร้าซึมจ๋นปอจะต๋าย โอ้ มีความตุ๊กข์กึ๊ดเถิงคู่ครองของมัน จ๋นนกใก้จะต๋ายละ มันบ่กิ๋นอย่างนี้น่ะ นายพรานก็เลยตัดสินใจ๋เอานกนั้นไปป่อยไว้ตี้เก่า เอาไปป่อยไว้ตี้เก่า ดีก่ะบ่ฆ่าเนาะ ยังมีจิตใจ๋เมตต๋า ด้วยวิบากกรรมดังกล่าวเนี่ย ปอกศรัทธาญาติโยมตังหลาย ด้วยวิบากกรรมตี้หน่อโพธิสัตว์เจ้าได้ปัดได้พรากนางมโนราอันเป๋นคู่ฮักคู่ครองของตน เถิงจะมีบุญญาปารมีได้สร้างบุญสร้างกุศลมาตวยกั๋นก็ต๋าม แต่วิบากกรรมนั้นก็บ่ป๊นไปไหน ได้ปัดได้พรากจากคู่รักของตน เจ้าก็เดินทางต่อไป เดินทางต่อไปในป่าในดง ในดงหวายน่ะ ดงหวาย โอ้ ไปปะใส่ต้นไม้ต้นนึ่ง โอ้ ขอพักก่อนเต๊อะ จะข้ามดงหวาย หวายมันมีหนามนะพ่อ หวายป่าทึบ ดงหวายหนาทึบ โอ้ ขอพักก่อนเต๊อะ ขอพักเอาแรง ขอพักพิจารณาว่าจะผ่านดงหวายนี้ได้อย่างใด ก็ขึ้นไปต้นไม้ ต้นไม้ก็สูงแต๊เน่อ ต้นไม้ต้นนั้นสูงแต๊สูงว่า สูง ขึ้นไปเรื่อยๆ ขึ้นไปพัก ไปพักในก๋า ในป่า ในง่าไม้ ก่อนตี้จะข้ามดง จะพิจารณา จ๋นค่ำพักหลับนอน ในขณะตี้นอนอยู่เก๊าไม้นั้น ได้มีนกหัสดีลิงสองตั๋วผู้เมีย สองผัวเมีย นกหัสดีลิงเนี่ย อย่างตี้เฮาเกยหันตี้เปิ้นเอาใส่ผาสาทในงานศพของพระคุณเจ้านะ พวกศรัทธาญาติโยมตังหลาย นกหัสดีลิงมันใหญ่ ใหญ่ขนาด หัวเป๋นจ๊าง ตั๋วเป๋นนก มีตั๋วเป๋นนก บินมาพักอยู่ต้นนั้นปอดีปอดี นกสองตั๋วผัวเมีย นกหัสดีลิงก็มาปรึกษากั๋นว่า เอ๊ะ วันพูกนี้เฮาจะเอาอาหารตี้ไหนมากิ๋น นกตั๋วแม่ก็บอกว่า โอ้ วันพูกขอยั้งกิ๋นเต๊อะ วันพูกเป๋นวันพระวันศีล เฮาบ่ต้องหยุดหากิ๋นสัตว์ตี้มีจีวิต พวกศรัทธาญาติโยมตังหลาย นกหัสดีลิงเป๋นผู้มีศีล แม้แต่วันพระวันศีลเปิ้นก็บ่กิ๋นสัตว์ เปิ้นบ่กิ๋นเนื้อกิ๋นสัตว์ว่าอี้ แล้วก็วันต่อไปลอ วันต่อไป นกหัสดีลิงก็มาอู้จ๋ากั๋นว่า โอ้ ได้ยินข่าวว่าเมืองไกรราชคีรีนี่นะ ต้านพญาต๋นป้อเปิ้นได้ลูกสาวปิ๊กมาอยู่บ้านอยู่เมือง พญาผู้เป๋นป้อนั้นน่ะ ได้ทราบข่าวว่าลูกไปอยู่กับมนุษย์มา ต๋ามประเพณีต้องสะสางล้างส้วย หลังจากกลับมาจากเมืองมนุษย์แล้วต้องสะสางล้างส้วย ต้องทำพิธีกรรมอย่างยกใหญ่ ต้องฆ่าสัตว์ตัดจีวิต เอามาเป๋นเครื่องพลีกรรม เปิ้นว่าอี้ลอ ในธรรมเปิ้นบอก เอามาเป๋นเครื่องพลีกรรม หมู่กินนารีตังหลาย เปิ้นถือว่ามนุษย์เป๋น เหมือนเปิ้นจะกึ๊ดว่าอย่างใดก็บ่ เป๋นตี้น่าสกปรกอี้กา อย่างใด หลังจากปิ๊กมาจากเมืองมนุษย์ต้องสะสางล้างส้วยหื้อสะอาดหื้อหมดใส ว่าอี้ว่า หมู่กินนารีตังหลาย ประเพณีเปิ้นมีอย่างอั้น ต้องพลีกรรม ต้องฆ่าสัตว์ตัดจีวิต ต้องเอามาคือเป๋นเครื่องพลีกรรม หมู่นกตังหลายเปิ้นทราบ นกหัสดีลิงอู้อย่างอี้ลอ แต่ทีนี้เฮาจะต้องไปกิ๋นสิ่งต่างๆ ตี้เปิ้นเอามาพลีกรรม นกหัสดีลิงอู้ วันพูกเฮาจะต้องเดินทาง ทีนี้หน่อโพธิสัตว์เจ้าได้ยิน ได้ยินแล้วก็ฟังกำนกออกเป๋นภาษาคน พวกศรัทธาญาติโยมตังหลาย หน่อโพธิสัตว์เจ้าเมื่อฮู้ได้อย่างอี้ว่านกหัสดีลิงจะบินไปยังเขาคีรีไกรราช ตี้เมืองของนางกินนารี เอาละ ต้องหาวิธี หน่อโพธิสัตว์เจ้าก็ย่องย่องเข้าไปเก๊าปีกของนกหัสดีลิงแหละ เข้าเก๊าปีกของนกหัสดีลิง แล้วก็ไปเกาะหื้อมั่นน่ะ เกาะหื้อมั่น เมื่อได้เวลา เมื่อได้เวลา นกก็บิน นกก็บ่ฮู้คิง เพราะว่าตั๋วมันใหญ่อะ ตั๋วมันใหญ่ นกก็บินไป เจ้าก็กำไว้หื้อมั่น เมื่อไปเถิงเมืองอุตุมปราชา ป้อของนางมโนราสั่งหื้อหมู่เสนาอามาตย์ได้สร้างแป๋ง หน่อโพธิสัตว์เจ้าได้หันเปิ้นสร้างแป๋งผาสาท หื้อเป๋นตี้อยู่ของนางมโนรา นางมโนราได้อยู่ผาสาทแหมตี้นึ่ง หลังจากนั้นก็เปื้อจะอุษาภิเษกอดิเรกตูนขวัญยกยังหน่อหล้า นางมโนราปิ่นแก้วนี่เป๋นลูกหล้าตี้ได้หายไปเมื่อก่อนน่ะ ได้ขึ้นสู่ผาสาท มีก๋านฮ้องขวัญ แล้วจะมีสะสางล้างส้วย หื้อ หื้อนางมโนราเนี่ยได้สะอาดหมดใส ทีนี้หน่อโพธิสัตว์เจ้าก็ลักดู ลักดู ในขณะนั้นก็มีนางกินนารีตังหลายไปตักน้ำ ไปตักน้ำเปื้อมาสะสางล้างส้วย ได้หื้อนางมโนราได้อาบ หมู่กินนารีตังหลายก็ไปตัก เปลี่ยนกั๋นไปตัก ใผจ๋าก็บ่ได้เน่อ ต้องหื้อได้เวลาไปตักน้ำมา ทีนี้มีนางกินนารีคนนึ่งไปตักน้ำต๋ามตี้ อาชญาเปิ้นสั่ง ตักแล้ว โอ้ นางคนนี้คงจะแฮงถ้าบ่ปอดีเต้าใด เหลียว จะยกน้ำขึ้นใส่บ่า โอ้ ยกขึ้นบ่แป๊ ยกขึ้นบ่แป๊ เหลียวไปเหลียวมา หันหน่อโพธิสัตว์เจ้านั่งพกผ่อหั้น หันพอดีว่ะ ฮ้อง โอ้ ขอจ้วยยกน้ำใส่บ่ากำเน่อ หน่อโพธิสัตว์เจ้าได้โอกาส เข้าไปเปื้อจะจ้วยยก ก็ได้ถามนางกินนารีว่า เออ จะตักน้ำไปอย่างใด นางกินนารีบอกว่า จะตักน้ำไปหื้อแก่นางมโนราได้อาบ เปื้อสะสางล้างส้วย หื้อหมดใสไวยะ หื้อหมดเสนียดจัญไร อันปิ๊กมาจากเมืองมนุษย์ ว่าอี้ลอ จักเอาไปหื้อนางมโนราสะสลง สละสลง ก่อนตี้จะอภิเษกมงคล หน่อโพธิสัตว์เจ้าได้ถือโอกาส เอาแหวนจ่อมลงไปในหม้อนั่นน่ะ ในหม้อตี้จะเอาไปหื้อแก่นางมโนราอาบ เออ หลังจากนั้น ตี้ป้อพระฤๅษีเปิ้นเอาหื้อ เอาฝากไว้ แหวนวงนี้ก็คือแหวนของนางมโนรา ตี้เอาฝากไว้กับป้อพระฤๅษี เมื่อหน่อโพธิสัตว์เจ้าสุทธกุมารไปปะกับป้อพระฤๅษี ป้อพระฤๅษีเปิ้นก็เอาฝากปิ๊กมา นี่ เรื่องเป๋นอย่างอี้ หน่อโพธิสัตว์เจ้าได้แหวนนั้นมา ก็เอามาจ่อมลงในหม้อน้ำตี้จะเอาไปหื้อแก่นางอาบ ตี้จะเอาไปหดหล่อนาง หน่อโพธิสัตว์เจ้ากึ๊ดว่า เมื่อนางได้หันแหวนแล้ว นางก็จะฮู้ทันทีว่า สุทธกุมารมาเถิงเมืองแล้ว เออ อย่างอี้ ตี้นางจะหันแหวนตี้ตนเอาฝากไว้กับป้อพระฤๅษี เมื่อนางหันแหวนแล้ว นางจะมีความหันเป๋นอย่างใด แหวนตี้มาจากใผ เรื่องราวของนางมโนราปิ่นแก้ว เรื่องราวในต๋อนนี้ก็จบลงเพียงแค่นี้ พ่อออกศรัทธาญาติโยมตังหลาย ก็ให้ติดต๋ามฮับฟังนางมโนราปิ่นแก้วในต๋อนต่อไปนะ ก็ขอขอบคุณอนุโมทนา แม่รัตนาสังคำฟั่น แม่อำพรโลหะ เกตถวา ตี้มาต๋อนหลังนี้นะ ขอขอบคุณและอนุโมทนา ขอ ยุติในก๋าน ถ่ายทอดสดเพียงแค่นี้ก่อนนะ พ่อออกศรัทธาจะเอาโทรศัพท์มาฮับสาย ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เน่อ พ่อออกศรัทธาญาติโยมตังหลาย 081 289 8992 ได้ฟังพระธรรมเตสนา ได้สาระ ได้ข้อคิด ว่ากรรมเนี่ยติดต๋ามเฮาไป โอ้ บ่ลดบ่ละ หลายเจ้นหลายจาติก็ยังได้ฮับกรรม ถ้าทำกรรมดีก็ย่อมได้ฮับผลดี ถ้าทำกรรมบ่ดีก็ย่อมได้ฮับกรรมบ่ดีตอบสนอง เจริญปอน สาเจ้า ท่านพระครู ฟังอยู่เนาะ แม่หลวงสายฝน เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า จึงเทศน์ โอ้ ขอบคุณ เจ้า ขอบคุณเน่อ เจ้า บุญรักษา อยู่ดีมีสุข เจ้า แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว เจริญปอน กราบไหว้สาบารมีธรรมอาจ๋ารย์พระครูสังวรครับผม เบลกา ครับ วันนี้ฟังอยู่เนาะ วันนี้104เปิ้นถ่ายทอดครับ วันนี้ โอ้ ครับ ฟังอยู่เนาะ ตังนั้นได้ยิน เพราะว่าแตนตุ๊ลุงในวังครับ โอ้ ดีละ ดีละ โอ้ ได้ฟังกั๋นอยู่ ขอบคุณน้องเบลเน่อ ขอบคุณ พระครูมีสุขภาพแข็งแรงตลอดวัน เออ ขอบคุณเน่อ ขอไหว้สาครับ บุญรักษา น้องเบล เปิ้นอยู่กาดประตู๋เจียงใหม่ปู๊นเดียว เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า โอ้ แม่อุ๊ยอิน สะเมิงเหนือ แม่สาบ สะเมิงเหนือ ฟังได้ ฟังชัดเจนนี่ เออ สะเมิงใต้เนาะ สะเมิงใต้เนาะ เจ้า อ้อ แม่อุ๊ยอินนี่อยู่สะเมิงใต้ ตอนบ่ายมาก็ม่วนมาติ๊กๆ เนาะ ท่านพระครูเนาะ โอ้ ฟังได้สาระ ม่วนมาติ๊กๆ เนาะ ได้สาระดี โอ้ ม่วนดี ขอบคุณแม่อุ๊ยอินเน่อ เจ้า บุญรักษา อยู่ดีมีสุข เป๋นก๋ำลังใจ๋ท่านพระครูอยู่นะเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๊ยหลงกา แม่บวกนะ อยู่บ้านบวกอำเภอลี้นะเจ้า โอ้ อยู่บ้านบวก บ้านบวกลี้ ฟังชัดเจนดีเนาะ ตี้ลี้เนาะ แม่หลงฟังกู้จ๋าน แม่อุ๊ยหลง แม่อุ๊ยหลงฟังตลอดเนาะ เจ้า ฟังตลอดเจ้า ขอบคุณเน่อแม่อุ๊ยหลงเน่อ บุญรักษา ฟังต่อเนื่องก็บ่ฮู้เรื่องนะ เออ ฟังไปเรื่อยๆ เต๊อะ เออ เป๋นข้อเตือนสติ เป๋นอารมณ์ ฟังธรรมก็เป๋นบุญเป๋นกุศล ยังผูกเนาะ ฮะ ยังอยู่ว่า ยังผูก อ๋อ ยังแหมสองสามผูกอยู่ ฟังไปเรื่อยๆ เน่อ เออ บุญรักษา อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับท่าน โอ้ พ่อบุญธรรมเนาะ ครับผม วันจันทร์หน้าเนาะ เจอกั๋นหันแหวนเนี่ยเนาะ เอาว่านั้นนะ จะกึ๊ดออกหรือไม่ นางจะกึ๊ดออกหรือไม่ว่าแหวนนี่มาจากตี้ไหนเนาะ เออ จ้างถามก็ฮู้เนาะ เออ เออ แกคงจะจ๋ำได้อยู่แหวนนะเนาะ เออ มันต้องสอบถามว่ามาจากไหน แม่นแหละ ใผเยียะเนาะ เออ จะต้องสาวหาต้นเหตุละ เออ ขอบคุณป้อบุญธรรมเน่อ ครับ ครับ ว่าเป๋นก๋ำลังใจ๋ต้านนะครับ ไหว้สาครับ อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า แม่อุ๊ย แม่อุ๊ย โทรมาจากไหน อี่แม่ล่า ตะสินธุ โอ้ แม่อุ๊ยล่า ตะสินธุ เจ้า บ้าน อยู่ปวงคำน่ะ โอ้ ปวงคำลี้ ฟังอยู่เนาะ ฟังแม่อุ๊ยเนาะ จ๋ำได้อยู่ก้า จ๋ำได้ก้า จ๋ำได้ก้า แม่อุ๊ยอายุ 99 แล้วเนี่ย เจ้า เออ โอ้ 90 แล้ว 90 เต้าใดก่อ อยู่ดีสบายนะเจ้า แม่อุ๊ย แม่อุ๊ยล่าอายุเต้าใดก่อ อายุได้ 99 เจ้า ดู โอ้ ก็บุญรักษา ดอยลอยสาวปู๊นนะ แม่อุ๊ยนี่นะ เน่อ อยู่ดีมีสุขนะแม่อุ๊ยเน่อ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน อาตมาได้ใจ๊เวลามาปอสมควรละ โอ้ จะจบละ ปอออกศรัทธาญาติโยม จะหมดเวลาละ ฮับสายไปปอสมควรแก่เวลา ขอนำในรายก๋านนี้จากไปก่อนเน่อ ก้อยปะกั๋นใหม่ในโอกาสหน้า อยู่ดีมีสุข อายุมั่นขวัญยืน อายุ วัณโณ สุขัง พลัง ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิ